พี่น้อง อีพ่อเอะ ภักดี พลล้ำ แห่งระเบียบวาทะศิลป์ โพสต์เปลี่ยนปริศนาอีกแล้ว เฮ็ดให้คนงงสงสัย อีพ่อหมายถึงผู้ใด ผู้ใดอะ ผู้ใดอะ ผู้ใด บรรดาคนที่สอดรู้สอดเห็น คนที่เสียกคือข่อยนี่ก็เอียงหูน้อย สิงตาน้อยเบิ่งเด้ อีพ่อหมายถึงผู้ใด ลาวมาโพสต์ว่าจั่งซี้ล่ะ ฤดูกาลสิถึงนี่ แสดงว่ามีลูกพ่อตั้งวงใหม่สองวง ลูกสาวกับลูกชาย ที่ถือว่าจบหลักสูตรจากพ่อไป ฝากเพิ่มอีกหนึ่งวงนะครับทุกคน ฝากเพิ่มอีกวงนะครับทุกคน พะนะว่านั่นน่ะ มีลูกสาวลูกชายแยกไปตั้งสองวง สองวง ฤดูกาลหน้าเนี่ย อันลูกสาวเฮารู้แน่ชัดแล้วว่าหมอลำเสียงแจ๋ว แต้วสุกัญญา ไปตั้งวงใหม่ พี่น้อง ไลฟ์สดคู่กันกับอีพ่อ แถลงการเรียบร้อย เจ้าภาพก็ไหลมาเทมา มีการฟอร์มทีมงาน มีการออดิชั่นอะไรทำให้เรียบร้อยแล้ว สำหรับหมอลำเสียงแจ๋ว แต้วสุกัญญา ลูกสาว บัดนี้ลูกชายแม่นผู้ใดล่ะ แยกไปตั้งสองวง มีลูกสาวกับลูกชาย เอ๊ะ ลูกชายหมายถึงผู้ใด เต้ายองนี่บ่แม่นเป็นเด็ดขาดเด้อ ต้องอยู่กับคุณพ่อ ท็อป นรกรนี่ก็บ่แม่น ลาวบอกว่าลาวบ่อยากไปเป็นหัวหน้า ลาวดีใจ ลาวภูมิใจที่ได้มาเป็นพระเอกอยู่ระเบียบวาทะศิลป์ บัดนี้ผู้ใดล่ะ คันว่าเบิ้ล เขาเจ้าก็ว่าเบิ้ล ข่าวว่าเบิ้ลไปเป็นผู้บริหาร หนูพานนี่ก็ไปแต่โดนแล้ว พะนะว่า เอ๊ะ แล้วผู้ใดล่ะ ก็พากันสงสัยอยู่ รอลุ้นต่อไป บรรดาลูกๆ สิไปแยกตั้งจากอีพ่อระเบียบออกไปเนาะ ก็มีหมอลำใจเกินร้อย บอย ศิริชัย หมอลำขวัญใจแฟน แมน จักรพันธ์ หมอลำเสียงวิหก นก พงศกร แล้วก็บูธ จักรพันธ์ ลำเพลิน ไปเป็นซานเล้าบันเทิงศิลป์ เจซี่ ไปเป็นสาเกตนคร แล้วก็ผู้ใดอีกอะ แล้วก็ไปเป็นหมอลำแสนแปด บี ประภาพร อุ้ย หลายคณะอยู่ ผู้ข้าก็จำบ่ได้ พี่น้องเอ๋ย โอ้ย ฮุ่งเฮียงเหลียงเหลี่ยม แล้วก็แต้วสุกัญญาล่ะ หมอลำเสียงแจ๋ว แต้วสุกัญญา แล้วก็ลูกชายนี่ล่ะ รอเปิดหน้ามาก่อนว่าแม่นผู้ใด หมอลำตั้งขึ้นใหม่ปานดอกเห็ด พี่น้องเอ๋ย มันก็เป็นข้อดีสำหรับผู้บริโภคคือเฮาเนาะ อยากเบิ่งคณะใดเฮาก็เรียกเบิ่ง เจ้าภาพเจ้าเนี่ย อยากจ้างคณะใดก็จ้าง คันไปคณะนี้บ่ว่าง เฮาก็ไปคณะพุ้น คณะพุ้นบ่ว่าง เฮาก็ไปคณะพุ้น ไปเรื่อย ซั่นตั๊ว ก็มีตัวเลือกให้เลือกเพิ่มขึ้น ซั่นตั๊ว เป็นผลดีกับเฮาพี่น้อง บ่ ช่วงนี้เพิ่นงานหลาย แต่ละวงงานหลายก็เลยตั้งเป็นวงสองก็หลายเด้ เพราะว่านอกจากงานเจ้าภาพแล้ว มันมีงานจัด บัดนี้เขาเจ้าจัด ผู้จัดจัดไปแอ้มวิกแอ้มสังกะสีนะ ก็เลยมีวงสองเกิดขึ้นก็หลายเด้ สาวน้อยลำเพลินโชว์ก็ไปตั้ง อันแยกออกจากสาวน้อยเพชรบ้านแพง หมอลำเสียงวิหกก็สิแตกออกเป็นหมอลำอลังการโชว์ อิหยังอีกอะ ปฐมเพิ่นก็มีของอันบิว จิตรฉรีญาอีกเนาะ แล้วก็ อุ้ย หลายคณะอยู่ดิ ตั้งสองวงเนี่ย ก็พาฮุ่งเฮียงเหลียงเหลี่ยม สู่ผู้สู่คนสู่คณะเด้อ รักษาฮีต รักษาฮอย รักษามรดกอีสานบ้านเฮาไว้ สืบฮอยตาวาฮอยปู่ไว้ บ่ให้ถิ่มตายมลายสูญ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมมาบ่ให้เก่า ฮีตแต่กก คองแต่เก่า ฮีตผู้เฒ่าเฮานั้นให้รักษา หมอลำให้คู่กับอีสานบ้านเฮาไปตลอด เลียดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้างว่ามาลาย ได้ยินเสียงแคนเสียงพิณแล้วใจมันห้าว สาวบดก่อนจ้อนหม่องม่วน ขอเชิญชวนพวกพี่น้องมาลำฟ้อนใส่กัน มาลำฟ้อนใส่กัน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ